কইন, পেট রোগে তে আঞ্জন মাঞ্জন, পিঠি রোগে তে টান, হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। আল্লাহ, যত মানষে আলিম উলামারে মায়া করইন, আর খাস করি আমারে মায়ার নজরে দেখইন, আমার ভিউয়ার ফলোয়ার যেরা, আল্লাহ, এরা খালি দেখতো করি দেওয়া না, তিলাওয়াত করার তৌফিক দান করো, কউক্কা আল্লাহুম্মা আমিন। আমার সাব অকল, আমার বুজুর্গ অকল, অউ মাতিলাম এক মাত, ডাব্বার মাত মাতিলাম। আল্লাহ তাবারাকা ওয়া তাআলায় আমরারে বড় মায়ার দয়া করিয়া কাইল কিয়ামতর দিন নবীজিরে কেউ দেখছি নি? আনা জলদি কইও। স্বপ্নে দেখছি নি? স্বপ্নে? স্বপ্নেও না নি? ইজুর মানুষ ইয়ান দেখলে তো কেউ ইলা খুলাখুলি কইতো নায়, জানে ইলা কওয়ার কথা নায়। দেখছইন, দেখবা, বালা আমল বানাইলে দেখবা। নবীজিরে কিয়ামতর দিন আল্লাহর সামনে এখানে আল্লাহর ডাইন সাইডে সভাপতি হিসাবে বনো পাইমু আমরা। নবীজির উম্মত অকলে যেরায় নবীজির কথারে মানিয়া, নবীজির আদর্শ আর আখলাক থাকবো, কউক্কা সুবহানাল্লাহ। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহ, আল্লাহর রসুল জনাবে মুহাম্মদুর রাসূলুল্লাহ, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আমার যে উম্মতে আমার লাগি দেখছে না, আমারে পাইছে না, খালি হুনিয়া আমার আখলাকে হাসানা, আমি যে লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা পড়ছি, ইগুর তফসিরো গেলে তো লম্বা, মখতসর গুড়াই আটাইয়া মাত অইলোগি। আমি স্যান্ডেল ফিন্দিতে এবাদত ইত্তর করতাম, আমি কাপড় ফিন্দিতে, আমি গেঞ্জি ফিন্দিতে উসওয়ায়ে হাসানা যদি আমার মাঝে থাকে, ডাইন অগু আগে হারাই বুলে আল্লাহর রসুলে ডাইন সব সময় ব্যবহার করছইন। গেঞ্জি অগু ফিন্দিবা, 100 জন সাহাবা অকল আল্লাহর রাস্তাত জান মাল দি শহীদ অইয়া যে সওয়াব পাইছইন, অউ সওয়াব অগু আল্লায় নামায়ে আমলো দিবা। কউক্কা সুবহানাল্লাহ। নবীর এক সুন্নতরে যে এই ফিতনিন যুগর মধ্যে যে জিন্দা করবো। এখন রইলো সারা এবাদত। আমার ভাই অকল, আমার বুজুর্গ অকল, সলিমুদ্দিন, কলিমুদ্দিন, হালিমা, হাজিরায় যে সময় নমাজো আল্লাহ কাবাতি শরীফাতি আল্লাহু আকবার কইয়া তহরিমা বান্দিয়া আলহামদুলিল্লাহি রাব্বিল আলামিন, কালা অউক, বেগড়া অউক, পাওর মুড়া ফাটা অউক, গরিব অউক, মিসকিন অউক, ঠেলা চালারা অউক, রিস্কাওয়ালা অউক, ইতার কুনু মাত নাই। বড় সলিমুদ্দিন আর নবাব ধনী আর ফিটফুটির বডি লাগতো নায়। উসওয়ায়ে হাসানা যদি থাকে, নেহাজে নবী, মিজাজে নবী, তরিকায়ে নবীজির যদি ডুবাইল আছে, আমার ভাই অকল, আমার বুজুর্গ অকল, অউ নমাজর মধ্যে যা তিলাওয়াত করবো, মানা বুঝউক চায় না বুঝউক, সারা সাতো আসমান ফারিয়া গিয়া আরশে আজিমো টাচ অইবো, আওয়াজ অইবো। আল্লায় জানার বাদেও মাতাইবা, ফিরিস্তা অকলে কইবা, "ও আল্লাহ, তুমার বন্দায় নমাজর মধ্যে সূরায়ে আলহামদু, সূরায়ে নাস, ফালাক, কুল হু আল্লাহ তিলাওয়াত করের, আমরা রহমতর দোয়া করিয়ার, মগফিরতর দোয়া করিয়ার।" কইতা নানি বড় করি একবার সুবহানাল্লাহ। মজলিসো সারা হজাগ আছইন নি? না ঘুমাই গেছইন? সারা হজাগ নি না? আমি নু দেখি আর দুই চাইর জনর কিছু, আমি বুধবাই আর মাগরিবর বাদে সালেহ আহমদ সাবে খুব পুরজোর বয়ান করছইন, প্রায় 2 ঘন্টা সময়। হকল জিনিসর ইতা মজলিসো বইলে বা জুম্মার দিন খাস করি দেখইন জানি সকিনা রহমত পড়ে, অউ আপনার মানষর ঘুম আয়, আল্লাহর রহমত, ইতা ইনু রহমত, ইনু ফিরিস্তা অকল আছইন, এরলাগি দুই চাইর জনরে টিপাইতরা। বড় করি একবার জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর রসুল পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আমল যদি বালা অয়, আর বৃহস্পতিবারে রাইত কুনু মানষে নমাজি মানু অয়, আর হুতিবার আগে 100 বার সাল্লাল্লাহু আলা মুহাম্মাদিন নবিয়্যিল উম্মি বিছনাত গিয়া ঘুমাইবার আগে পড়ে, অউ রাইত নবীজিরে খাবে দেখবো। সুবহানাল্লাহ। আমলি মানু, নমাজি মানু, নমাজি পাক্কা, নমাজি পাক্কা, আল্লারে ডরাইয়া সহিভাবে আমলি মানু অয়, আর বৃহস্পতিবারে রাইত, অন্য অন্য বারেও দেখতো পারে। কেউ তো আল্লার বন্দা অকল ইলা করি বইছেন, প্রায় সময় দেখইন, প্রায় প্রত্যেক রাইত দেখইন। বৃহস্পতিবারে রাইত মানু নু হুতার বাদে হউ টাইমে সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লার আশিক অকলে বড়ি বাইন রাত্র নিশা কালে। সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লার পাগলে বড়ি বায় তার কলবের জিকির দিয়া। অউ টাইম অখন যে টাইমে সারা জগতর মানুষ ঘুমো, আর আল্লার পাগলে উঠি আল্লাওয়ালা বড়ি বার, আমার ভাই অকল, আমার বুজুর্গ অকল, অউ টাইমে যে বন্দায় সাল্লাল্লাহু আলা মুহাম্মাদিন নাবিয়্যিল উম্মি, এক বওয়াত কেউরর লগে মাত কথা না, এশার নমাজর বাদে আর তাহাজ্জুদর আগে এক টাইম বার করিয়া কিছু নিরালা টাইমে হরাইত খাইতে অইতে সময় যদি কুনু মানষে পড়িয়া আল্লাহুম্মা বিইসমিকা ওয়া আমুতু ওয়া আহইয়া কইয়া হুতে, আমার ভাই অকল, আমার বুজুর্গ অকল, আর দোয়ার মধ্যে অউ দোয়াও পড়ি লইতো পারে, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা, দোয়া তো করবোউ নিজর ভাষায়, যদি পারে না অসুবিধা নাই, দেখবো, পারলে তো বালা, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু আহাদান সামাদান লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। আর এর বাদে সামান্য সময় নবীজিয়ে যেলা আরাম করছইন, আল্লার রসুলে আরাম করতা উঠিতা। নবীয়ে এমন কুনু রাইত যাইতো না যে আরাম করতা না, উঠিতা, আরাম করিয়া উঠিতা। জিব্রাইলে আইয়া চালাইতা কুনু সময় বড় বড় আওয়াজ দিয়া। আমার ভাই অকল, আমার বুজুর্গ অকল, নবী অকলর লাগি ওয়াজিব বিমানা ফরজর দরজাত আছিল। এখান মাত মাতিয়ার আমি সর্বশেষ। দয়া করি তনাই থাকতে লাগাও করে বুঝেরি পাল্লা। সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই? তোমার সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই? সময় থাকতে লাগাও করে বুঝেরি পাল্লা। দমে দমে পড়ো জিকির, বড় করি কউক্কা, আল্লাহু আল্লাহ, কলবেরি জঙ্গার কেটে হবে পরিষ্কার। তোমার কলবেরি যত জঙ্গার কেটে হবে পরিষ্কার। আন্দিয়ারা কবর তোমার হইব উজালা, আন্দিয়ারা কবর তোমার হইব উজালা। দমে দমে পড়ো জিকির, আল্লাহু আল্লাহ, দিতে পাইলে তালা দেখবে লীলার খেলা। ও ভাই, মারতে পারলে তালা দেখবে লীলার খেলা। ইহকাল আর পরকালে ঘুচিব জ্বালা। দমে দমে পড়ো জিকির, আল্লাহু আল্লাহ। আমার ভাই অকল, আমার বুজুর্গ অকল, নবীজির লগে আমরা সারার মহব্বত আছে না নি? আমি পয়লা ওয়াজো বইয়া কইছি যে যদি আইতাম না, তে 14 ফুড়ে ফুড় ধরিয়া গাইল খাইলা অনে আর নেটো কত মন্তব্য আর কমেন্ট করলা অনে। আমি আওয়ার জুকা নাই, এরলাগি আশা করা যায় আমারে মায়া করবা। আমার তনাইর হালতর উপরে তিনজন ডাক্তরে ডাকিয়া নিয়া, সার্জন অকল যেরা সারাদিন মানুষ খাটইন, রাইত দিন অপারেশন করইন, কইছইন, "আপনে তো আমরা জানি সারা রাইত আপনার ওয়াজ হুনি প্রায়, তবে আপনে ওয়াজও এক মাস বাদ দিলাউক্কা।" অতার বাদেও আমার আল্লার উপরে তাওয়াক্কুল করি আইছি, আমারে দোয়া করবা। বড় বড় বেমার, আল্লায় মায়া করতো, উছিলা করতাম, ডাক্তরি আরম্ভ অইছে। আমার সাব অকল, নবীজির লগে যদি মহব্বত থাকে, আরো একটু সময় আলোচনা করমু। একজন মানষে আত উঠাইন না, বুলে, "হুজুর, আল্লার রসুলর লগে মহব্বত আছে, 1000টা টেকা নগদ দেউক্কা চাইন, বাদে আমি ওয়াজ নিয়া আগ বাড়া লাগবো, যাওয়া লাগবো।" আগে তো 500 টেকা রেজাউল করিমে দিছইন, মখতসর দোয়া অইবো, মুসাফির মানুষ, মুসাফিরর দোয়া আল্লায় ঘুরাইয়া দেইন না, কেউ উঠবা না। শিন্নিও আছে, শিন্নি বাটি দিছইন, শিন্নি আছে না? শিন্নি খাইয়া যাইবা ইনশাআল্লাহ। একজন মানষে 1000টা টেকা দেইন না নগদ। ও নওজোয়ান অকল, শিন্নি খাইয়া যাইতায় না নি? জি? সমঝদার কে লিয়ে ইশারা কাফি হ্যায় ভাই। সারা রাইত অনু ওয়াজ করিয়া, ওয়াজ হুনিয়ার যদি ফজরর নমাজ নাই, ই ওয়াজর দরকারও নাই, হুনারও কুনু ফায়দা নাই। আর নমাজ আছে, ওয়াজ যদি বিলকুলও হুনইন, ইনশাআল্লাহ কামো লাগবো। আর ওয়াজও কামো লাগবো, নমাজও চলতো, ওয়াজও হুনা অইতো ইনশাআল্লাহ। নমাজ নাই আর খালি হুজুরে আইসা একবার টান দিছইন, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠ রোগেতে টান, হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। ই যে দুবাই মুসলমান, এরা আল্লার এশকো ডুবাইল আছলা। এরলাগি নাওয়েও আপনার আনা বইটায় আপনার বইটার কাম করছে। আমরা আল্লার প্রেমো ডুবি যাই, এর বাদে আনা বইটায় টান মারমু, কাম আইবো ইহকাল পরকাল। আল্লাহ তাআলা কেহনে হুননে সে জিয়াদা আমল করার তৌফিক দান করো। নবীজির এশকো টেস্ট করলাম, 1000 500 করি দেনেওয়ালা নাইনি মসজিদর ঘরো, আল্লারে খুশ করবার লাগি। 100 করি তো বেজান দিবা। দোয়া অখান নেটালাইন্তরে কইয়ার রে বা, ইউটিউবারর বেটাইন, দোয়া অখান দিও ইনশাআল্লাহ, দোয়াত আসর থাকে আর মুসাফিরর দোয়া আল্লায় কবুল করইন। 150 করি তো আগে দিছইন, 1000 500 করি, এবলা আছইন নি আপনারা, যাইন যত মনে কয় দিতা অনো উঠি উঠিয়া। দিবা নি? অনো সামনে থই দেউক্কা। আর নতুবা যদি মনে করইন জি না, আমরা আর উঠিয়ার না, কমরো বিষ করের, তে মানুষ এক দুইজন উঠি দেউক্কা, মানষে যা যত পারে দিবো। যাইন যত পারইন দিবা ইনশাআল্লাহ। দুই অকলে দিলাম। এক গুরে তো আনিয়া অনো থই দিবা, বা থইছইন আগে। আর একজন মানুষ থুড়া উঠিয়া আটইন না, হকলে উঠিয়া আইতো নায়, বা মনে করের কম করি দিতাম, কিলা 150 করি দিবা মানষে। একজন মানষে উঠইন না গামছা লইয়া, বা অলা উঠি দেইন না, এমনে আতো দিবা। বা কলইয়কু দিলে। অনো সারা শরিক থাকউক্কা মদিনার জমিনো নাম যাইতো হিসাবে, যাইন যত পারইন। আর 500, 1000 টেকা দেনেওয়ালা ই মজলিসো নাইনি, বেজান আছইন। আচ্ছা, বিলাল ভাইয়ে দিয়া বড় কষ্ট করি গিয়া আমার এখানে অউ আপনার ইয়ো থাকি আইছইন। ইনশাআল্লাহ, আগে 500 টেকা এগু আইছিল, আমার বিলাল ভাইয়ে টেকা 500 দিছইন। নারে তকবীর, বড় করি তকবীরটা দেও, নারে তকবীর। এসকে দুরুল্লাহ বিলাল ভাই হিসাবে 500 টেকা দিছইন ইনশাআল্লাহ। দুরুল্লাহ দেখু, বাংলাদেশর একজনে ইলিম দেখাইছে, আমি কইলাম, "তুমার কপাল।" বাংলাদেশ ইলিম দেখাইছে বুলে, দুরুল্লাহ কিতা? ইটা বড় কঠিন বাংলা শব্দ। দুলিলে মানে বন্ধুরে পাইবা, আল্লারে তালাশ করা। ওই 500, 1000 করি দিবা, থুড়া আত উঠাইন না। জি। ও, ওগুলো ইয়া আটি ভাই। ও আইছে আরো 1000, মাশাআল্লাহ, আপনে নি? কিতা নাম? আমার জাকির ভাই 1000 টেকা দিছইন, বড় করি তকবীর একটু দেও, নারে তকবীর। আয় আল্লাহ, আমার জাকির ভাই, বিলাল ভাইর সদকারে কবুল ফরমাও। আচ্ছা, ওলা দিলেউক্কা, টনটনি দিলেউক্কা ভাই অকল। ওয়াজ তো জাগা লইতাম নিয়া, খুব জলদি দিলেউক্কা। ইনু মজলিসো একজন ফাটাইন না, তে ওই যে মানষে খুচরা যেতা ইগুন দিতা না। একজনরে আটাইন না মজলিসো। একজন তালবা উঠি যাও রে বা, মাদ্রাসার একজন তালবা, দুইজন তা। ওলা আত ফাটাইলে মানষে দিবা তো আতো। বা তকি বা ওলা পাঞ্জাবি গামছা এখন লইয়া। পয়সাআলা মানুষ বেজান বওয়াত, আমি বেমারি মানুষ, উজাইতে গিয়া আইছি না, আপনার অনু ছাড়া মারিয়া পয়সা আনতাম। আমি আইছি, গাইল খাইতাম না, আগে কইছি, ওয়াজ করছি, বস সমুদ্র গেলিয়ে ভালো জাগার কচু অইলে অল্প। আমি বেমারি মানুষ, এর বাদেও যে সময় আপনারারে দিছি, আমি আমার লাগি মনে করি নিষিদ্ধ। ডাক্তরর সবটা যদি ফাটাই আর নেটো আমি বয়স একু দিলাইতাম বুলে, আমাকে মাফ করিয়া দিবেন, তে কিচ্ছু করার মতো নাই, আমার কুনু বিগড়াইতা পারলা না অনে। অইলে উপস্থিত আর কি নারাজ অইগেলা অনে। আইয়া সামনে দোয়া এখান করিয়া যে কইন হুজুর যাইবাগি, অউ কারণে আইছি। আর ঘন্টার উপরে আলোচনা করিয়া আরছি। আমি 2-3 ঘন্টা আলোচনা কররা মানুষ, আপনারা জানইন। আল্লার হুকুম অইলে ইনশাআল্লাহ ভবিষ্যতে আপনারারে সময় দিমু, ওয়াদা করিয়া গেলাম। এই জাগার লাগি নয়া, যদি মায়া মহব্বত থাকে বা মুসাফির মানুষ হিসাবে টনটনি দিলাউক্কা, হউ তো দিতা বুঝইয়া। মনে মনে আইছইন ভাবিয়া বুলে দিমু কিছু, থুড়া থুড়া দিলাউক্কা ইনশাআল্লাহ। যাও না রে বা, গাঁও এরিয়া কতজন মানুষ উঠো না। অগু লইয়া যাও না বা, এমনে খালি আতে যাও না, মানষে দিবা তো। দুরূদ শরীফ পড়ো, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। অবশ্য ভুলেও যদি এখন কেউ আমারে বকে, সমালোচনা করে গেইলায়, তে আরকজনে হুননেওয়ালা ধরিলিবো বুলে, "না বা, আইয়া তো তান মজবুরি আর বেমারর কথা মিছা তো মাতিছইন না।" অতটা রিপোর্ট, আইয়া তো হাজির অইছইন, ওয়াজও করছইন, আর কেউ মাতিলেও এখন মানষে ধরিলিবো। জি, ইনশাআল্লাহ লইয়া যাইতরা মজলিসো থুড়া থুড়া বেশ বেশ করি সারা শরিক থাকইন জানি, শরিক থাকবা ইনশাআল্লাহ। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, ভাই যাও, যাও, টনটনি যাও। ভাই সারা দোয়া করি যাইবা, কেউ যাইও না, আর শিন্নির যাও, শিন্নি খাইয়া যাইবা। কমিটির কর্তৃপক্ষ থাকি আমারে কওয়া অইছে, কইয়া দিবার লাগি, সারা লাগি বড় বিশুদ্ধ আর খুব আপনার স্পেশাল ভাবে শিন্নি করা অইছে, খাইয়া যাইবা ইনশাআল্লাহ। যাও ভাই, সারা যাইন যত পারো, লাস্টে কইলাম তো, বড় বড় যেরায় তো দিরা দিবা, আর যারে আল্লায় তৌফিক দিছে, থুড়া দিয়া অইলেও শরিক থাকউক্কা ইনশাআল্লাহ। জিকির করো, লা ইলাহা। ই কথা ভাবিও, আল্লাহ, আল্লার রসুলে দেখরা, আর মদিনার জমিনো সারার সদকার খবর ফটো সহ যাইবো, কউক্কা আল্লাহুম্মা আমিন। লা ইনকিলাবের অস্ত্র মুদের, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। ভাই, ঠগিও না, আমি দেখিয়ার 100 টেকি, 50 টেকি বেশি বার কররায়। হালাকে ইনু বউত বড় বড় সদকা দেরা মানুষ আছো, আমি যদিও চিনিয়ার না, আমারে ইনফরমেশন দেওয়া অইছে ইনশাআল্লাহ। কমাই 2000, 5000 লেখাই আমার বিপদি মন্তায়, বাদে স্যান্ডেল শেষ অইতো। আমি নু মৌলানা নগদউদ্দিন সাব, বাকি বড় আচ্ছা, লেখাউক্কা যেরা দিবা আর কি, হয়তো উপস্থিত আইছইন না। 2-4 হাজার, 5 হাজার করি মসজিদর কাম চলের নি? 2-4 হাজার, 5 হাজার করি লেখাউক্কা, ইনু লেখারা মানুষ আছইন। কিছু বাকি লেখউক্কা। কমিটির মানষে তো আমার থাকি বালা বুঝবা। আমি অবশ্য বাকি উকিত যাই না, খুব কম। যা পাইলে নগদও বালা বাবা, নগদ উকি তুলাও বালা। আর এর বাদে আপনার খালি, আপনারার কথা কইয়েন না, প্রায় জাগাত পাইছি। 2 বছর বাদে যাবার কইরা, "হুজুর, হউ যে আপনে তকবির দিছলা বড় করি, এবো পাইছি না।" গতিকে ইজাত বাকি রাজা কেউ তখন দয়া করি লেখাইবা না। বুলে, "না, বাদে দিলাইমু কাম লাগার বাদে ইনশাআল্লাহ।" এরা লেখাউক্কা, কিছু লেখাউক্কা, জি। গামছাত তো দিতরা ইনশাআল্লাহ, থুড়া বড় বড় দেউক্কা। আর বুলে, ইখান ভাববা না, বুলে, 10-20 টেকা দিতাম কিলা? 10র লাঠি, 1র বোঝা 10র লাঠি, বুঝছইন নি? আমার ভাই অকল, বুজুর্গ অকল, আপনারা দিয়া শরিক অউক্কা। জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। জুরে জুরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আল্লাহ, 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 গুনা মাফ করো রে, লা ইলাহা ইল্লাল্লাহ। পড়ে পেটে পানি না দে, চল ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই জমিনো সব থাকি হালাল ইনকাম করনেওয়ালা মানুষ কে, থুড়া মাতিবা নি আপনারা? মাতিবা নি? সব থাকি 100% মানে হালাল ইনকাম করনেওয়ালা অইলো গিয়া রিক্সা চালারা, মাটি কামলা, রাস্তাত কাম কররা। আমার ভাই অকল যেরায় নমাজ রোজা পড়ইন, আর মাথার ঘাম পাও ফালাইয়া, এরার এক সইজ্জা এগুত একবার সুবহানা রব্বিয়াল আলা, আর ঠগলাগ করিয়া দড়ো নড়ো, দড়ো নড়ো, দুসু মুসু, সারা রাইত তাহাজ্জুদ পড়রাও গিয়া, ই বেটার এক সইজ্জার কান্দাত যাইতা পারতা নায়। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আল্লারে ডরাইয়া নমাজ পড়নেওয়ালা মানুষ, রিক্সা চালারা, এ থাকি আর হালাল রুজি করনেওয়ালা আমি দেখিয়ার না। কেন না? বুখারী শরীফর ঘোষণা, আল্লার নবীজির রিওয়ায়ত, "আল কাসিবু হাবিবুল্লাহ", মেহনত মজদুরি, এর লাগি নবীজিয়ে মরার সামান্য সময় আগে কইতরা, "আসসালাত, আসসালাত, আসসালাত, আও মা মালাকাত আইমানুকুম।" আমার ভাই অকল, আমার বুজুর্গ অকল, মজদুরি, মেহনত, শ্রমিক যেরা, আমরার ভাষায় কইন কামলা, মজদুর, এরার লগে বালা ব্যবহার, এরা আল্লার বড় কুরব হাসিল করে। হে? বাপ আছইন, মা নাই। কিতা নাম? নঈমুদ্দিন। জনাব নঈমুদ্দিন ভাইয়ে, বাপ আছইন, মা নাই, 1000টা টেকা দিছইন। নারে তকবীর। আল্লাহ। আল্লাহ, ভাই নঈমুদ্দিনর মারে আপনে বেহেস্তর মধ্যে মায়া করো, কবরো মায়া করো, যত মানষে দিলা, সারার যেরার মা বাপ নাই, কবরো সওয়াব পৌঁছাই দেও, যেরার আছইন হায়াতে তৈয়বা দান করো, কউক্কা আল্লাহুম্মা আমিন। আমার ভাই অকল পয়সা উঠানি যেরা গেছইন, আইছইন না নি এবো? জি? আমি খাইতাম। আপনে 1000 দিবা। আমার দিলওয়ার ভাই যান দরিয়ায় ফাইলায়, আর ইমাম সাবর দরিয়ায় ফাইলায়, তাইন 1000 টেকা দিবা। নারে তকবীর। জনাব দিলওয়ার হোসেন সাহাব। জিন্দাবাদ। আয় আল্লাহ, আপনে কবুল ফরমাও, মঞ্জুর ফরমাও। কইবা, "ইয়া, কিতা বইলা, অউ বইলা, অউ বইলাম গেল।" ইলা নায় কথা আর। যার মজা নাই, বেমজা। এটা মানে ইখান দি অন্য তর্জমা উঠাইও না। অউ দেখবা এখানে 10 মিনিট যাবার বাদে কইবা, "দূর বা, ভালা লাগের না, যাই আর কি।" তে আমি অউ কথা কইলাম, আমার কথা মজা দেখাইয়ার না। আমি মানুষ, ফুর্তিবাজ মানুষ, সারার লগে হাসি খুশি কররা মানুষ। দীর্ঘ সময় বইলেও কইবায়, "দূর বা, আরো কতক্ষণ করলে বালা আছিল।" আমি পয়লা আইয়া মাজুরিয়ত পেশ করছি, মজবুরি। আল্লাহ তাআলায় আপনারার দিলর মধ্যে সমুজ দিতো। দুরূদ শরীফ পড়ো, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি। আমার অনু যে সিগনাল দের, ই সিগনাল ইগু ব্যাপারে মিছা যদি মাতি আল্লায় ধরবো, আমি সফরো। আমি দোয়া করারও এখন জুকা নাই, এর বাদেও মখতসর এক দোয়া করি লইয়ার। اللهم آمين يا رب العالمين يا أرحم الراحمين يا الله। খালিক ও মালিক ও আল্লাহ করিম ও গফফার, বান্দি গুলামেরও সাথে কিসের বিচার? খালিক ও মালিক ও আল্লাহ, তুমি করিম ও গফফার, বান্দি গুলামের সাথে কিসের বিচার? গুনার কলঙ্ক বুঝা মাথায় লইয়া, দরবারে আসিনু বাগরা ভিখারি সাজিয়া। আয় আল্লাহ আরহামার রাহিমিন, মাটিজুড়ির এলাকার মধ্যে জীবনর প্রথমবার মানষে বড় চেষ্টা করিয়া আনাইছইন রে বা আল্লাহ। জাগাখানোর পরিবেশো আইয়া অত মন আনন্দিত অইছে, খুশ অইছে। আল্লাহ, মানষর ইনুর ওয়াম্মার জজবা আশা দেখিয়া আমি মুসাফির হিসাবে আল্লাহ আমার হৃদয় থাকিয়া লামিয়াও দোয়া করছি। আয় আল্লাহ, আমার দিলওয়ার ভাইর বাড়িত, চাচার বাড়িত বইয়া দোয়া করছি। আর এখন মজলিসো সারারে লইয়া দোয়া করিয়ার এই জাগার পরিবেশে আমারে ডাকিয়া কর, ইনুর মা বইন অকল, বাপ ভাই অকল, লাল ছেলে সন্তান, যুবক, আয় আল্লাহ, বুড়া, নওজোয়ান, লেডিস, জেন্ট, নারী, পুরুষ, সারা আপনার মায়ার রে ভাই আল্লাহ। আল্লাহ, মসজিদে হাজারে কবুল ফরমাও, নওজোয়ান অকলরে কবুল ফরমাও। আমি তো আওয়ার জুকা নাই, ডক্টরর কড়া নিষেধর বাদেও আইছি রে বা আল্লাহ, তুমার উপরে তওয়াক্কুল করিয়া। আল্লাহ, যত মানষে আলিম উলামারে মায়া করইন, আর খাস করি আমারে মায়ার নজরে দেখইন, আমার ভিউয়ার ফলোয়ার যেরা আল্লাহ, এরা খালি দেখতো করি দেওয়ানা। আয় আল্লাহ, এরারে নেক আমলর তৌফিক দেও, আর আমার প্রতি যে মায়া আর মহব্বত, আয় আল্লাহ, শ্রদ্ধা, এর খাতিরে তারার লাগি ময়দানে মাহশরর দিন তুমি মাবুদে অউ হাদিসরে সামনে রাখি কইয়ার, যারা আলিম অকলরে বালা পাইন, এরারে আপনে বালা পাও রে বা আল্লাহ। আল্লাহ, এই মজলিসো যত মানুষ আসলা গেছইন গিয়া, যত মানুষ আছইন, বাড়িয়ে ঘরে যেরা মা বইন অকল, সারার লাগি মুসলমান বানাইছো, নবীর উম্মত বানাইছো। আয় আল্লাহ, আমরার গুনার সববে শয়তানর হাওয়ালা করিও না। জীবনে মরণে কবরে হাশরে আল্লাহ, তুমার হাওয়ালা খানো রাখিও রে বা আল্লাহ। গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। গুনার কারণে আল্লাহ আমরারে দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। আয় আল্লাহ আরহামার রাহিমিন, আমরার পক্ষ থাকি নবীজির রওজায় আতর লক্ষ কোটি দুরুদ আর সালাম পৌঁছাইয়া দেও। নবীজির ইজ্জতে আমরার দোয়ারে কবুল ফরমাও, এই মজলিসরে কবুল ফরমাও। যত মানুষ যত ঘাটর মধ্যে আটকাইল আছইন আল্লাহ, কে কুন ঘাটো বিপদি আপনে উদ্ধার করি দেও, বেমারির বেমাররে শিফা করি দেও। আল্লাহ, মুসাফিরে বড় আশা করি আত বাড়াইছি, মুকিম অকল লইয়া, আপনে তিন মানষর দুয়ারে ঘুরাইয়া দেও না। আয় আল্লাহ, মজলুমর মুসাফিরর, ইয়া আরহামার রাহিমিন, আপনে সারা মানষরে মাফ করি দেও, নেক আমলর তৌফিক দেও। যত মানষে সদকা দিছইন, সারার সদকারে কবুল ফরমাও। যতই আগে দিছইন কবুল ফরমাও, যতই বাদে দিবা কবুল ফরমাইও, যতই এখন দিছইন কবুল ফরমাও। মসজিদর জরুরিয়াত তুমার গায়েব থাকি পুরা করাই দেও। اللهم أعز الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم اغفر للمؤمنين والمؤمنات. আয় আল্লাহ, আমরার যারার মাই বাপ নাই, খাস করি আবার আগলাইয়া কইয়ার, আয় আল্লাহ, কেউ মা বাপর কারণে দোয়া করাইছইন, কেউরর জীবিত, কেউরর নাই, আল্লাহ, উভয়ে দুইওগুরে আপনে রহম আর করমর মামলা করউক্কা, ইয়া আল্লাহ। নবীজিয়ে যত বাহেলাই দোয়া চাইছলা, আমরাও চাইলাম, দান করউক্কা। যত বুরাইর থাকি পানা চাইছলা, আয় আল্লাহ, পানা চাইলাম, হেফাজত ফরমাউক্কা। আয় আল্লাহ, মায়ার নবীর কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ আমরারে দেখাও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. آمين برحمتك يا أرحم الراحمين. السلام عليكم ورحمة الله وبركاته. হাবিব ভাই, গাড়ি সামনে আনো, গেটির সামনে। জলদি আনো।